जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमः ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण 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 हरे हरे, हरे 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 राम हरे राम राम हरे राम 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 हरे हरे हरे। हरे। हरे कृष्ण कृष्ण हरे राम कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्ण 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 हरे हरे हरे, हरे, हरे हरे राम हरे राम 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 हरे हरे हरे, हरे। हरे हरे कृष्ण कृष्ण हाँ कृष्ण हरे हरे, हरे राम। హరే కృష్ణ. భక్తులందరికీ ఈ లెవెల్ 3లో భక్తి రసామృత సింధు 4వ అధ్యాయం అందరికీ స్వాగతం. సో శుద్ధ భక్తి యొక్క లక్షణాలు కొన్ని చూసాము మొట్టమొదటి అధ్యాయంలో. తర్వాత ప్రారంభ దశలో కృష్ణ భక్తి ఎలా ఉంటుందనేది 2వ అధ్యాయంలో చూశారు. 3వ దాంట్లో వైదీ భక్తి చేయడానికి కావలసిన అర్హతలు కూడా చూశారు. మరి మీరు చదువుకుని ప్రిపేర్ అయ్యారు కొద్దిగా క్విజ్ కూడా. సో మీకు చాలా వరకు ఇప్పటి వరకు చూసిన విషయాలు గుర్తుండే ఉంటాయని అనుకుంటున్నాను. సో 4వది ముక్తి కంటే భక్తియే విశిష్టత గలది. ఇది మనకి వన్ ఆఫ్ ది భక్తి సేవ యొక్క సామాన్య లక్షణాల్లో మనం మొట్టమొదటే చూసాం ఈ పాయింట్. ముక్తి కంటే కూడా భక్తి అని. శుద్ధ భక్తుడు ఎప్పుడు కూడా ముక్తి కావాలని కోరుకోడు, ఆ భక్తిలోని భక్తి రసామృతాన్ని చవి చూడాలనే కోరుకుంటాడు అన్న విషయం మనం మొట్టమొదట్లోనే ఈ భక్తి రసామృత సింధులో చూసాము. సో ఇప్పుడు ముక్తి కంటే భక్తియే విశిష్టము అన్న దాని గురించి ఈ అధ్యాయం అంతా కూడా చెప్తోంది. సో అది చూద్దాం. 4వ అధ్యాయంలో ఉన్నాము. సిక్స్ 61 పేజ్ మాతాజీ. థ్యాంక్స్ ప్రభుజీ. సో కంప్యూటర్ రీస్టార్ట్ చేయాల్సి వచ్చింది ఈరోజు, కొద్దిగా టైం పట్టింది. సో ముక్తి కంటే భక్తి విశిష్టత గలది అన్న పాయింట్ ని ఈ అధ్యాయం మనకి వివరిస్తోంది. ఈ అధ్యాయంలో మరి భాగవతంలో పృథు మహారాజు అని ఒక పృథు మహారాజు నవవిధ భక్తుల్లో ఆయన ఒక దానికి ఉదాహరణ. దేనికి అంటే మరి ప్రేయర్స్ కి. ఏది
శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం అని 9 రకాల భక్తులు ఉన్నాయి కదా. వాటిల్లో స్మరణం, కీర్తనం, పాదసేవనం, తర్వాత ప్రేయర్కి, ప్రార్థన అన్నదానికి ఈ పృథు మహారాజుని ఉదాహరణగా చెప్తూ ఉంటారు. సో ఈ పృథు మహారాజు ఆయన కొన్ని మాటలు చెప్పడం జరిగింది భాగవతంలో 4వ అధ్యాయం 4వ స్కందం 20వ అధ్యాయం 24వ శ్లోకంలో భక్తుడు ఎంత శ్రద్ధగా ఈ భక్తి సేవలో నిమగ్నుడై అట్లా గాఢమైన అనుబంధాన్ని పెంచుకోవచ్చు అనేది ఆయన మాటలతో మనం అర్థం చేసుకోవచ్చు భాగవతంలో అని చెప్తున్నారు. సో భగవంతుణ్ణి ఆయన ఏ విధంగా ప్రార్థించాడు అంటే, ముక్తి సిద్ధించిన తర్వాత నీ యొక్క చరణ కమలాలను మరి హృదయాంతరాల నుంచి కీర్తిస్తూ నీ లీలలను వర్ణిస్తూ చేసే సంకీర్తనం వినే అదృష్టం గనక నాకు లేకపోయినట్లయితే ఇక ఆ దివ్యానందపు అమృత అనేటటువంటి ఆ మధువును ఆస్వాదించే భాగ్యం కూడా లేనప్పుడు అలాంటి ముక్తి కావాలని నేను ఎప్పుడు కూడా ప్రార్థించను అని చెప్పి ఆయన అంటున్నారనమాట. ఎందుకు? ముక్తి తరువాత గనక నేను నీ పాదార విందాన్ని, నీ భక్తి రసామృతాన్ని నేను ఆస్వాదించలేకపోయినట్లయితే అటువంటి ముక్తి నాకు కావాలని నేను నిన్ను అర్థించను భగవంతుడా అని ఆయన అన్నారు. అలాగే నీ లీలల్ని శ్రవణం చేయడానిలోను కీర్తించడంలోను నాకు ఎన్నో జిహ్వలను, మరి కోటి జిహ్వలను, కోటి వీణులు అంటే కోటి చెవులను ప్రసాదించు, కేవలం అదే కావాలి నాకని నిన్ను నేను అర్థిస్తున్నాను. సో ఆయన యొక్క లీలలు శ్రవణం చేయడానికి కోటి వీణులు అంటే కోటి చెవులను, అలాగే ఆయన యొక్క నామాన్ని కీర్తించడానికి కోటి జిహ్వలు అంటే ఆ నామం యొక్క రుచిని ఆస్వాదించడానికి కానీ దానిని మరి ఆ నామామృత యొక్క రుచిని పొందడానికి కానీ నాకు కోటి జిహ్వలను ప్రసాదించు అని నేను నిన్ను ప్రార్థిస్తున్నాను అని చెప్పి ఆయన భాగవతంలో పృథు మహారాజు ఈ రకంగా భగవంతుని ప్రార్థించడం జరిగింది అనేది ఫస్ట్ ఒక ఉదాహరణగా చెప్తున్నారు. ఏది? ముక్తి కంటే భక్తి విశిష్టత కలది అన్న పాయింట్ మీద. అలాగే మరి భగవంతుడి యొక్క దివ్యలీల సంకీర్తనం శ్రవణం చేసే అవకాశం లేనప్పుడు ఇక అటువంటి ముక్తికి కూడా అటువంటి ముక్తి పట్ల వాళ్ళకి ఆకర్షణ లేదు శుద్ధ భక్తుడికి. అలాగే భగవంతుడి యొక్క దివ్య స్వరూపాన్ని గురించిన అవగాహన గనక లేనప్పుడు ఇక ఆయన దివ్యలీలలు శ్రవణం చేయడం గాని, సంకీర్తనం చేయాలని గాని అటువంటి వారు కోరుకోరు. కాబట్టి ముక్తి కంటే కూడా అతీత స్థితిలో ఉన్నా కూడా ఎవరు కూడా భగవంతుడి దివ్యలీలలను ఆస్వాదించలేరు. అటువంటి స్థితిలో ఉన్నా కూడా ఆయన దివ్య స్వరూపాన్ని అర్థం చేసుకోలేరు అని చెప్తున్నారు. కాబట్టి ఇలాంటిదే భాగవతంలో మరి ఇంకొక సూక్తి కూడా ఉన్నది. ఇది 5వ స్కందం 14వ అధ్యాయం 44వ శ్లోకంలో చెప్పారు. ఏమని? ఇక్కడ శుకదేవ గోస్వామి పరీక్షిత్ మహారాజుతో ఈ మాటలు అన్నారనమాట భాగవతంలో. ఏమని? మహాత్ముడైన భరత మహారాజు మరి భగవంతుడి యొక్క ఈ భరత మహారాజు భగవంతుడి చరణ కమలాల పట్ల ఆయనకి ఎంతో అనుబంధం పెంచుకుని తన సమస్త భూలోకంలో మొత్తానికి అధిపతి ఆయన. ఆ భూలోకాధిపత్యాన్ని, తన సంతానం పట్ల ప్రేమను, సంఘము, స్నేహితులను, రాజ్యభోగాలను, మరి ఎంతో సౌందర్యవతి అయిన భార్యను కూడా ఆయన సులువుగా ఈ భగవంతుడి మీద ఉన్న అనుబంధంతో ఆయన అన్నింటినీ కూడా పరిత్యజించడం జరిగింది. ఆయన అదృష్టం వలన భాగ్యదేవత అయిన లక్ష్మీదేవి మళ్ళీ ఆయనకి ప్రాపంచిక భోగాలన్నీ కూడా నువ్వు అన్ని కూడా పరిత్యజించావు, నీకు అన్ని మళ్ళీ ప్రసాదిస్తాను అని ఆవిడ లక్ష్మీదేవి చెప్పిన ఆయన ఈ ఐహిక భోగాలు వేటిని కూడా ఆయన కోరుకోలేదు అని చెప్పి ఈ విషయాన్ని సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజుతో ఈ 5వ స్కందంలో చెప్పడం జరిగిందనమాట. అంటే భరత మహారాజు యొక్క ఇటువంటి ఈ మనస్తత్వాన్ని సుఖదేవ గోస్వామి, మరి ఆయన ముక్త పురుషుడు, ఆయన కూడా గొప్పగా కీర్తించారు ఈ భరత మహారాజు యొక్క ప్రవృత్తిని. ఏమని? దేవాది దేవుడైన మధుసూదనుడు ఆయన యొక్క దివ్య గుణాల వైపు ఏ వ్యక్తి హృదయం అయితే ఆకర్షింపబడుతుందో అటువంటి వ్యక్తి
ఐహిక భోగాల మాట పక్కన పెట్టి ఎన్నో రకాలైన గొప్ప మహర్షులు కోరుకున్న ముక్తిని కూడా లెక్క చేయడు అంటున్నారు. సో ఇంకొకసారి ఏమన్నారు అంటే సుఖదేవ గోస్వామి, దేవాది దేవుడైన ఆ భగవంతుడు మధుసూదనుడు దివ్య గుణాల వైపు ఎవరైతే ఆకర్షింపబడతారో వాళ్ళ ఐహిక భోగాల మాట అట్లా ఉంచి వాళ్ళు ఎంతో మంది మహర్షులు కోరుకునే ముక్తిని కూడా కోరుకోరు సరి కదా, వాళ్ళు దానిని కూడా లెక్క చేయరు అన్నమాట సుఖదేవ గోస్వామి అన్నారు. సో ఎవరు ఎటువంటి వాళ్ళు అంటే భగవంతుడి దివ్య గుణాల వైపు ఆకర్షింపబడ్డవారు, అంటే భగవంతుడి పట్ల ఆయన యొక్క నిర్గుణత్వం పట్ల ఆయన యొక్క ప్రేమతత్వం పట్ల ఆకర్షింపబడ్డవారు. ఆకర్షింపబడటం అంటే ఇక ఆ ప్రేమతత్వంలో వాళ్ళు కూడా ఉన్నారనమాట. సో అటువంటి వాళ్ళు ఇక వేరే దేనిని కోరుకోరు. ఐహిక భోగాల మాట ఎలాగూ వాళ్ళు అటువంటివి కోరుకోరు. కానీ ఆయన ఎంతో మంది గొప్ప గొప్ప మహర్షులు కోరుకునే ముక్తిని కూడా వాళ్ళు కోరుకోరు అని చెప్పి ఈ భక్తి యొక్క విశిష్టతను గురించి ఇలా వివరించారు. ఇంకా భాగవతం అంటే భాగవతం అంతా కూడా భక్తిని గురించే మాట్లాడుతుంది. అందుకే రకరకాల ఎగ్జాంపుల్స్ భక్తిని గురించి భాగవతంలో మనం తీసుకోవచ్చు. నెక్స్ట్ ఎగ్జాంపుల్ ఏం చెప్పారు, 6వ స్కందంలో వృత్రాసురుడు కూడా ఇలాగే చెప్తాడు భక్తిని గురించి. భగవంతుడితో ఏమంటాడు అంటే, ప్రభు నీ దివ్య సేవా భాగ్యాన్ని వదిలి నేను ధ్రువలోకాధిపత్యం, ధ్రువలోకం అంటే తెలుసు కదా, మరి ధ్రువ మహారాజు చిన్నప్పుడే 5 సంవత్సరాల వయసప్పుడే ఆయన చేసిన తపస్సుకు భగవంతుడు మెచ్చి ఆయనకు భూలోకంలో కావలసినదే కాకుండా ఆ టైంలో ఆయన తీరా తపస్సు అయిన తర్వాత ఆయన ఐహిక సుఖాల కోసం చేసిన, రాజ్యార్హత కోసం చేసిన, తండ్రి ప్రేమ కోసం చేసిన, భగవంతుడు దర్శనం ఎప్పుడైతే అయిందో అవన్నీ కూడా వాటన్నిటి మీద కూడా ఆయనకు కోరిక కూడా లేదు. కానీ భగవంతుడు అవన్నీ అనుగ్రహించి ఆయన శరీరం అంతమైన తర్వాత, ఈ భౌతిక శరీరం అంతమైన తర్వాత ఆయనది ధ్రువలోకాధిపత్యం ఇవ్వడం జరిగింది. అందుకే మనం ధ్రువతారను చూస్తూ ఉంటాం ఆకాశంలో, అన్నిటికంటే బ్రైట్ గా కనిపించే ఆ నక్షత్రం ధ్రువ నక్షత్రం. అది ఆయన లోకం. ఆ లోకానికి ధ్రువ మహారాజుని అధిపతిగా చేయడం జరిగింది. కాబట్టి ఈయన అంటున్నాడు అన్నమాట, వృత్తాసురుడు అంటున్నాడు, నీ దివ్య సేవా భాగ్యాన్ని వదిలి నేను ధ్రువలోకాధిపత్యం వచ్చినా సరే నేను 14 భువనాలపైన ఆధిపత్యం కూడా సంపాదించవచ్చు, కానీ అవేవి నాకు అక్కర్లేదు. యోగులు కోరుకునేటటువంటి సిద్ధత్వం కూడా నేను కోరుకోను, ముక్తి కూడా నాకు వద్దు. నేను కోరుకునేది ఒకే ఒకటి ప్రభు, అది ఏమిటి అంటే నీ నిత్య సన్నిధానము, నీ నిత్య సేవ అని చెప్పి ఆ వృత్రాసురుడు కూడా భగవంతుడితో అనడం 6వ స్కందంలో చూస్తాం భాగవతంలో. ఇవన్నీ ఎగ్జాంపుల్స్ అన్నమాట. భక్తి కంటే ముక్తి కంటే కూడా భక్తి ఎంత విశిష్టం అన్న దాని గురించి ఇటువంటి గొప్ప గొప్ప భక్తులు చెప్పిన మాటలు ఉదాహరణలుగా ఇక్కడ చెప్పారు. భాగవతంలో పరమశివుడు కూడా, మరి మహేశ్వరుడు, ఆయన ఈ అంశాన్ని ఆయన కూడా ధృవపరిచారనమాట. ఎలా అంటే పరమశివుడు సతీదేవితో ఈ విధంగా అన్నారు అని చెప్తారు భాగవతంలో. ఏమని? సతీ శ్రీకృష్ణుడి నారాయణుడికి సేవ చేసే భక్తులు దేనికి కూడా భయపడరు. వారికి ఉత్తమ లోకాలు ప్రాప్తించిన, భవబంధాల నుంచి విముక్తి లభించిన, లేక ఘోరమైన నరకంలోకి వాళ్ళు ఒకవేళ నెట్టబడిన, ఎలాంటి పరిస్థితి వచ్చినా వాళ్ళు దేనికి భయపడరు. వాళ్ళు స్వర్గంలో సుఖాలైనా, నరకంలో కష్టాలైనా, ఉన్నత లోకాలైనా వాళ్ళు దేనికి కూడా భయపడరు. అంటే భయపడరు అంటే వాళ్ళు ఎటువంటి పరిస్థితి సంభవించినా కూడా వాళ్ళు దేనికి భయపడరు. వాళ్ళు నారాయణుడి యొక్క పాదపద్మాలు ఆశ్రయించడమే కేవలం దానికి కారణం. ఈ భౌతిక జగత్తులో ఏ పదవైనా వాళ్ళకొకటి. అంటే ఈ భౌతిక జగత్తులో వాళ్ళు ఎంత పెద్ద పొజిషన్లో ఉన్నా, వాళ్ళు ఎంత చిన్న పొజిషన్లో ఉన్నా వాళ్ళకి ఏది కూడా వాళ్ళకి లెక్కలో లేదు అని చెప్పి చెప్తుంది అని ఈ రకంగా పరమేశ్వరుడు సతీదేవితో చెప్పడం మనం భాగవతంలో 6వ స్కందంలో కూడా చూస్తాం. సో ఎప్పుడైనా మరి వాళ్ళు దేనికి భయపడరంటే, ఎప్పుడైతే ఈ భౌతికత్వంతో మనం భౌతికత్వంలో ఉంటామో అప్పుడే భయం అనేది ఉంటుంది. ఎప్పుడైతే భౌతికత్వం నుంచి బయటపడి భగవంతుడి మీద పూర్తిగా ఆయన్ని శరణాగత తత్వంతో ఆయన్ని ఆశ్రయించినట్లయితే భయం అనేదే ఉండదు భక్తుడికి. అందుకనే మొత్తం భగవంతుడికి అర్పించి ఆయనకు శరణు వేడిన భక్తుడికి ఏ విషయం కూడా భయం కలగదు. ఎవరికి భయం అనేది మనకెందుకు ఉంటుందంటే మనం ఇంకా ఈ భౌతికత్వంలో
ఉన్నాం కాబట్టే భయం. సమస్తము కూడా భగవంతుడికి శరణాగత తత్వంతో అర్పించినప్పుడు, అంటే మన సమస్తం అంటే మన ఈ భౌతిక విషయాలు సంపదలే కాదు, ముందుగా మన హృదయాన్ని గనక, మన యొక్క మనస్తత్వాన్ని గనక భగవంతుడికి కంప్లీట్గా శరణాగత తత్వంతో మనం అర్పించినట్లయితే ఏ విషయానికి కూడా మరి భయం అనేది ఉండదు. అదే ఇక్కడ పరమేశ్వరుడు సతీదేవితో చెప్పిన విషయం. సో భాగవతంలో స్వర్గలోకాధిపతి అయిన ఇంద్రుడు ఉన్నాడు కదా, ఆయన కూడా ఇదే మాటలు చెప్పాడని అంటున్నారు. ఇది కూడా 6వ స్కందంలోనే ఉన్నది భాగవతంలో. అందులో ఇంద్రుడు తన తల్లి అయిన దితి అదితి అని ఇద్దరు ఉన్నారు కదా, వాళ్ళిద్దరూ అక్కజెల్లెలు. సో దేవతల తల్లి దితి అయితే అదితి వీళ్ళిద్దరూ సిస్టర్స్ అన్నమాట, రాక్షసులు. ఒక సిస్టర్కు ఇంకొక సిస్టర్కి అందరూ దేవతలు పుట్టడం జరిగింది. సో ఇంద్రుడు తన తల్లి అయిన దితితో, తల్లి అన్ని రకాల కోరికలకి మనం స్వస్తి చెప్పి కేవలం భక్తిలో నిమగ్నమైన ఈ భక్తులు వాళ్ళు స్వార్థ కుశలులు అని చెప్తాడు. అన్ని కోరికలు వదిలి భక్తిలో ఉన్న భక్తుల్ని స్వార్థ కుశలులు అంటారు. అలాంటి వారే నిజమైన స్వప్రయోజనాలను సాధిస్తూ, అంటే నిజమైన స్వప్రయోజనం ఏమిటి? భగవంతుడి యొక్క భక్తిలో మనం ఉండగలగటం. సో అందుకని అది నిజమైన స్వప్రయోజనం. మనం తెలియక ఈ భౌతిక ప్రపంచపు సుఖాలే స్వప్రయోజనాలు అనుకుంటున్నాం. కాబట్టి అందుకని ఇంద్రుడు ఎవరైతే అన్ని కోరికలకి స్వస్తి చెప్పి అన్ని కోరికలు పక్కన పెట్టి భక్తిలో ఉన్నటువంటి ఆ భక్తులు, వాళ్ళు నిజమైన స్వప్రయోజనాన్ని సాధిస్తూ జీవితంలో అత్యంత ఉత్కృష్టమైన దశను చేరుకోగలుగుతారు. వాళ్ళు ప్రథమ శ్రేణి భక్తులుగా పరిగణించబడతారు అని చెప్పాడు. సో అన్ని కోరికలను వదులుకోగలగటం. అందుకే భగవద్గీతలో మనం పదే పదే చూస్తాం కదా, ఈ ముందు నువ్వు కోరికను వదులు అంటూ 3rd చాప్టర్ నుంచి చెప్తారు. ఆ కోరికను వదలడానికి మనకి చక్కటి ఏమంటారు, ఒక ఆర్డర్ కూడా లాజికల్గా భగవంతుడు చెప్పడం జరిగింది. ఏమని? ఇంద్రియ విషయాలు అంటే ఈ భౌతిక ప్రపంచంలో మనం చూసే మన చుట్టూ ఉన్నటువంటి ఈ వస్తువులు కానీ, ఈ భోగాలు కానీ, ఏదైనా సరే అవన్నీ ఇంద్రియ విషయాలు. అవన్నీ ఏం చేస్తాయి? మనకి కోరికను కలిగిస్తాయి. కాబట్టి అన్నిటికంటే కింద ఉన్నది ఇంద్రియ విషయాలు. దానికంటే కొంచెం బెటరు ఇంద్రియాల కంటే మనసు ఇంకా ఉన్నతం. మనసు కంటే అంటే ఒక్కొక్కటి ఈ భౌతికత్వానికి కొంచెం పైన దూరంగా ఉందన్నమాట. అన్నిటికంటే దగ్గరగా ఈ భౌతికత్వంలో నిమగ్నమై ఉన్నవి ఇంద్రియ విషయాలు. వాటికంటే కొంచెం దూరంగా ఉన్నవి, ఎందుకంటే అవి చూసి ఇవి గ్రహించాలి కాబట్టి ఇంద్రియాలు. ఇంద్రియాల కంటే భౌతికత్వానికి ఇంకొంచెం దూరంలో, అంటే ఇంకొంచెం ఉన్నతత్వం. భౌతికత్వానికి దూరమైన కొందికి ఉన్నత స్థితిలోకి వెళ్ళగలుగుతాం. అంటే ఆ వైరాగ్య స్థితిలోకి వెళ్ళగలుగుతాం. కాబట్టి ఇంద్రియాల కంటే మనస్సు ఇంకా పైన ఉన్నది ఉన్నత స్థితిలో. ఎందుకంటే డైరెక్ట్గా ఇంద్రియ విషయాల మీద ఇన్వాల్వ్ అవ్వదు. కాబట్టి ఈ ఇంద్రియాలు వచ్చి మనస్సుని ఇన్ఫ్లుయెన్స్ చేస్తే అప్పుడు మనసుకు కోరిక రావచ్చు. మనసు కంటే ఉన్నతమైనది బుద్ధి అని చెప్పారు. ఎందుకు? బుద్ధి మనస్సు లొంగినా కూడా బుద్ధి విచక్షణతో చెప్తుంది, ఇది కాదు, మనకి కోరికొద్దు, మనం ఈ మార్గంలో ఉండాలి, ఆ మార్గం కాదు అని. అందుకని మనసు కన్నా బుద్ధి ఉన్నతం. కానీ బుద్ధి కూడా చివరికి లొంగిపోవడం జరుగుతుంది. బుద్ధి కంటే కూడా ఆత్మ ఉన్నతం. ఆత్మ ఎప్పుడూ కూడా దేనికి లొంగదు. ఆత్మ భౌతికత్వానికి కంప్లీట్లీ అతీతం. ఎందుకు అంటే ఆత్మ భగవంతుడి అంశ కాబట్టి. అందుకని ఆ ఆత్మతత్వంలోకి వెళ్ళడమే ఉన్నత స్థితి అని మనకి చక్కగా లాజికల్గా వెళ్ళాలి. అంటే ఏంటి? ఈ కోరికలు భౌతికత్వాన్ని వదులుకున్నప్పుడు మనకు ఆ ప్రేమతత్వం, ఈ కోరికల్ని మరి కోరికలు వదులుకుంటే స్వార్థం పోతుంది. కోరిక వల్లే స్వార్థము, ఈర్ష్య, మరి చెప్పుకున్నాం కదా, ఈ కామం వల్ల కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు అన్నిటికీ కూడా ఫస్ట్ కారణం కామం, డిజైర్, కోరిక. కాబట్టి ఆ కోరికను ఎప్పుడైతే మనం తగ్గించుకుంటూ రాగలుగుతామో ఉన్నత స్థితిలోకి క్రమేణా వెళ్ళగలుగుతూ ఉంటాం. సో అది క్రమేణా ఆత్మతత్వంలోకి వెళ్ళగలుగుతాం. కాబట్టి ఆ ఉన్నత స్థితి, ఆత్మస్థితి, ఆత్మసాక్షాత్కారం, భగవద్ధామాన్ని పొందే అర్హత అవ్వనివ్వండి, అవన్నీ కూడా
ఆత్మ ఈ కోరిక అనేది వదులుకున్నప్పుడే సాధ్యం. అయితే ఇక్కడ ఏం చెప్తున్నారంటే శుద్ధ భక్తుడికి ఆ ముక్తి అనేది ఎలాగో వస్తుంది. కానీ అతను ముక్తి కోసం చేయడం లేదు ఈ భక్తి మార్గంలో ప్రయాణం. దేనికి చేస్తున్నాడు అంటే ఆ భక్తి రసామృతాన్ని ఆస్వాదించడానికి, అందులో ఆనందం కోసం చేస్తున్నాడు. భగవంతుడి పట్ల ఆకర్షింపబడి ఆయన మీద భక్తితో, ఆయన మీద ప్రేమతో ఈ మార్గంలో ఉన్నాడు గాని ముక్తి కోసం కాదు అన్నది ఇక్కడ పాయింట్ అన్నమాట. సో అయితే ముక్తి రాదా పాపం అని మనం గనక అనుకుంటే అది కాదు. ఎలాగూ వాళ్ళు ముక్తికి అర్హులే. కానీ మనం అంటే ముక్తి కోసం చేయడం కాదు. ఇక్కడ భక్తి కోసమే, కేవలం డివోషన్ ఫర్ ద సేక్ ఆఫ్ డివోషన్. భక్తి కోసమే ఆ భక్తి పట్ల ఉన్న ఆకర్షణతో, భక్తి పట్ల ఉన్న ప్రేమతో, భగవంతుడి పట్ల ఉన్న ఆ ప్రేమతో వాళ్ళ ప్రేమ భావాన్ని ఆస్వాదించడానికే వాళ్ళ భక్తిలో ఉండాలని కోరుకుంటారు. ఒకవేళ ముక్తి వస్తే ఇది ఉండదా అనే ఆలోచనే వాళ్ళకి భయం అనమాట. అందుకని ఆ ముక్తి అటువంటి ముక్తి మాకు వద్దు, నీ భక్తి రసాస్వాదనలో ఉండడమే మాకు కావాల్సింది అనేది శుద్ధ భక్తుడి యొక్క, అంటే అంత సహజంగా భగవంతుడి మీద ప్రేమ ఉండడమే శుద్ధ భక్తి. అక్కడ కూడా స్వార్థం లేదనమాట. ముక్తి కావాలి అనేది కూడా ఒక రకమైన స్వార్థమే, కోరికే కాబట్టి. సో అది ఇక్కడ వివరిస్తున్నారు భాగవతంలో. ఇంకా ప్రహ్లాద్ మహారాజు 7వ స్కందంలో, వీళ్ళంతా గొప్ప గొప్ప భక్తులు కదా, ఆయన ఏమంటున్నారంటే అసుర కుటుంబాల్లో నాస్తికులై జన్మించిన మిత్రులారా, మరి పాపం వాళ్ళందరూ అసురులే కదా. ప్రహ్లాద్ మహారాజు కూడా మరి దైత్య కుటుంబంలో పుట్టడం, ఆయన స్నేహితులు మరి ఆయన చుట్టూ ఉన్న వాళ్ళందరూ కూడా వాళ్లే కాబట్టి, మరి మన దైత్యులు అంటే రాక్షసులు, దానవులు ఆటోమేటిక్గా దేవతలకు, భగవంతుడికి వాళ్ళు ఎప్పుడు ఎగెయిన్స్టే. అందుకని ఇలా అసుర కుటుంబాల్లో మనం నాస్తికులుగా జన్మించిన మిత్రులారా, భగవంతుడికి గనక మనం ప్రీతిని కూర్చున్నట్లయితే ఇక ఈ ప్రపంచంలో మనకి దేనికి కూడా కుదువలేదు అంటున్నారు. అంటే దేవాది దేవుడైన భగవంతుడు అనుగ్రహం గనక మన మీద కలిగింది అంటే, ఇక మీ మీద కలిగింది అంటే మీ హృదయాలలో ఎలాంటి వాంఛ అయినా నిస్సంశయంగా నెరవేరుతుంది. అంటే ఇక్కడ వాంఛ నెరవేరటం కోసం ఆయన చెప్తున్నాడని కాదు, అసలు భగవంతుడి యొక్క ఘనత ఏమిటి, భగవత్ తత్వం ఏమిటి అనేది వివరిస్తున్నాడు. ఎందుకంటే పాపం వాళ్ళు చిన్నపిల్లలు, ఆయన వయసు వాళ్లే కాబట్టి వాళ్ళకి భగవంతుడి గురించి ఎవరు చెప్పేవాళ్ళు లేరు. భగవంతుడి ఘనత తెలుసుకునే అవకాశం కూడా వాళ్ళకి లేదు. ఎందుకంటే ఈ దానవ కుటుంబంలో వాళ్ళెవరూ కూడా భగవంతుణ్ణి వాళ్ళు పొగడడం కానీ, ఆయన గురించి వాళ్ళు చెప్పుకోవడం కానీ, పిల్లలకు చెప్పడం కానీ, వాళ్ళకి భక్తి కానీ లేని కుటుంబాలు కాబట్టి వాళ్ళకి భగవంతుడు అంటే ఏమిటి, అసలు ఆయన ఘనత ఏమిటి, ఆయన లక్షణాలు ఏమిటి అనేది వివరిస్తున్నారు. కాబట్టి ఆయన అనుగ్రహం ఉంటే ఏం జరుగుతుందో కూడా వాళ్ళకి తెలియదు కాబట్టి చెప్తున్నారు. సో భగవద్ అనుగ్రహం గనక మీ మీద ఉంటే మీ హృదయాల్లో మీకు ఎటువంటి కోరికున్నా నిస్సంశయంగా నెరవేరుతుంది. అందుకని ప్రకృతి మీరు అంటే ఈ ప్రకృతి ఇచ్చే కామ్యకర్మ ఫలితాలను చూసుకుని మీరు మురిసిపోవద్దు. ఏమిటి మరి ఏదైనా పని చేసి దానివల్ల వీళ్ళకి ధనాలు ఇవి అవి వచ్చాయంటే వాటిని చూసి మురిసిపోవద్దు. ఈ ఐహిక బంధాల నుంచి ముక్తి సాధించడం వల్ల మీకు ఒరిగేది ఏమిటి అంటే, నిరంతరం మీరు భగవంతుడి యొక్క లీలల్ని కీర్తిస్తూ ఆ భగవంతుడి యొక్క పాదాల నుంచి వచ్చే ఆ అమృతాన్ని ఆస్వాదిస్తే చాలు. అంతేగాని ఈ భౌతిక విషయాల వల్ల వచ్చే ఆనందం చూసుకుని మీరు మురిసిపోవద్దు. మీకు భగవంతుడి మీద భక్తితో ఆ భక్తి రసామృతాన్ని ఆస్వాదించడం ఎలా ఉంటుందో మీరు తెలుసుకోండి. ఆ రుచి ముందు ఈ రుచి ఎంత మాత్రం మీకు ఇది సరితూగదు, ఆ రుచి ఈ రుచికి అని చెప్పి ఆ డిఫరెన్స్ అనేది వీళ్ళకి ఎక్స్ప్లెయిన్ చేస్తున్నాడు అనమాట. ఈ దానవ అసురు కుటుంబాల్లో ఉన్న ఈ బాలురందరికీ మరి ఇలాంటి విధానాలు ఏమీ కూడా మీకు ఇంకా వేరే విధానాలు మీకు ఏది అక్కర్లేదు. భగవంతుడి పాదాల నుంచి వచ్చే అమృతాన్ని ఆస్వాదించండి చాలు, ఇక మీకు వేరే ఏది అవసరం లేదు అని ప్రహ్లాద్ మహారాజు కూడా భగవంతుడి లీలలను శ్రవణం చేస్తూ ఆయన వీళ్ళకి చెప్పడం జరిగిందనమాట. అలాగే అదే స్కందంలో దేవతలందరూ కూడా నరసింహ భగవానుని స్తోత్రం చేస్తూ ఉంటారు ఈ 7వ స్కందంలో. అక్కడ మరి ఇంద్రుడు ఆ సందర్భంలో ఇలా స్తుతించాడట భగవంతుణ్ణి.
ఓ పరమేశ్వర, యజ్ఞయాగాదుల్లో మాకు చెందవలసిన భాగాలన్నీ కూడా ఈ రాక్షసులు చెప్పారు. కానీ నరసింహ అవతారం ఎత్తి నువ్వు మా ఘోరమైనటువంటి భయాలన్నిటినీ కూడా తొలగించావు. మాకు చెందవలసిన ఈ భాగాలన్నీ నిజంగా నీకే చెందుతాయి. ఆ రాక్షసులు అంటే మీది వాళ్ళు ఏదో పంచుకుంటూ ఉంటారు కదా దేవతలు రాక్షసులు, కానీ మాకు వచ్చినవి ఇవన్నీ కూడా నిజానికి నీవే. అది దేవతల లక్షణం. ఏది? భగవంతుణ్ణి, ఆయన ఘనతను గుర్తించగలగటం. రాక్షసులు కదిలేదు, ఇదంతా మా గొప్పతనమే అనుకుంటూ ఉంటారు. అందుకే ఈ రోజుల్లో కూడా రాక్షసులు అంటే వేరే ఎక్కడో భయంకర రూపాలతో ఉన్నారు అనుకోకర్లా, అటువంటిగా గుణాలు ఉంటేనే రాక్షసత్వం. కాబట్టి మరి ఈ కామక్రోధ లోభ మోహ మద మాత్సర్యాలన్నీ దానవ గుణాల కిందే వస్తాయి. కాబట్టి అది ఇంద్రుడు అంటున్నాడు అనమాట. అందుకని మాకు అని వాళ్ళు ఏదో కొన్ని చెప్పారు, అవన్నీ మాకు కాదు, మాకు చెందవలసిందంతా కూడా నీవే. నువ్వే కదా భోక్తవు అన్నిటికీ. మరి భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అని మనం భగవద్గీతలో చూసాం కదా. సో అన్నిటికీ చరమభోక్త భగవంతుడే అన్నది గుర్తుంచుకుని ఈ ఇంద్రుడు ఈ మాట అనడం జరిగిందనమాట. సర్వయజ్ఞాలకు నువ్వే కదా భోక్తవు, అన్ని జీవుల్లో ఉన్న పరమాత్మవు నువ్వే. మరి నిజమే, అన్నీ కూడా నీకే చెందుతాయి. ఎందుకంటే సమస్తాన్ని సృష్టించింది నీవే కాబట్టి నువ్వే అన్నిటికీ కూడా హక్కుదారుడవు అని చెప్పి, హిరణ్యకశిపుడు వల్ల మరి మేమందరం కూడా చాలా భయపడ్డాము ఇటు ఈ రాక్షసుడి వల్ల. కానీ నువ్వు మమ్మల్ని అనుగ్రహించి ఆ రాక్షసుని వధించి మాలో ఉన్న ఈ భయాన్ని తొలగించావు. నీ రూపాన్ని మా హృదయంలో ప్రతిష్ఠించుకునే అవకాశాన్ని మళ్ళీ మాకు కలిగించావు. ఎందుకంటే ఆ హిరణ్యకశ్యపుడు అందరినీ కూడా ఇలా భయపెట్టేస్తూ వచ్చాడు కాబట్టి నువ్వు నీ సేవలో నువ్వు నిరంతరం నీ సేవలో నిమగ్నమయ్యే వారికి రాక్షసులు మానించి హరించిన ఐశ్వర్యాలన్నీ కూడా పరిగణనలోకి రావు. ఆ రాక్షసులు ఎంతో ఐశ్వర్యాన్ని దేవతల నుంచి వాళ్ళు అపహరించడం జరుగుతూ ఉండేది. అవన్నీ మాకు లెక్కలోకి లేదు, లెక్కలోకి కూడా రావు. ఎందుకంటే ప్రేమతో నీ సేవలో నిమగ్నమై ఉన్నాం కాబట్టి రాక్షసులు ఎంత తీసుకున్నా కూడా మాకు అవన్నీ కూడా లెక్కలేదు అంటున్నారు. అంటే కావాల్సింది ఏమిటి అంటే శుద్ధ భక్తుడికి మరి భగవంతుడి మీద ఆ ప్రేమ ఉంటే ఇంకేది అక్కర్లేదు అన్న విషయం కోసం ఇన్ని ఎగ్జాంపుల్స్ మనకు చెప్తున్నారు. భక్తులు ఎప్పుడు కూడా ముక్తిని లెక్క చేయరు. మళ్ళీ ఇంద్రుడు కూడా ఇదే మాట. ఇక ముక్తినే లెక్క చేయనప్పుడు ఇక ఐహిక ఐశ్వర్యాల మాట ఇంకా వేరే చెప్పేదే ఉంది. కాబట్టి రాక్షసులు మా దగ్గర నుంచి తీసుకుంటే తీసుకున్నారు, మాకేమీ లెక్కలేదు. ఎందుకంటే మేము నీ భక్తి మీద నీ మీద ప్రేమతో మేము ఉన్నాం కాబట్టి మాకు అది ముఖ్యం అని చెప్తూ, నిజంగా యజ్ఞయాగాదుల వల్ల వచ్చే ఫలితాలకు కూడా మేము అనుభోక్తలం కాదు. ఎందుకు? ఏ యజ్ఞయాగాదుల ఫలితాలు అన్నీ కూడా భగవంతుడికే చెందుతాయి, ఆయనే చర్మభోక్త అన్న విషయాన్ని మళ్ళీ చెప్తున్నాడు. మాకున్న ఒకే ఒక ధర్మం ఏమిటి అంటే నీ భక్తిలో నిమగ్నం అవడం. సర్వానికి భోక్తవు నీవే. సో అది ఒకే ఒక ధర్మం ఏమిటి అంటే భగవంతుడి యొక్క భక్తిలో నిమగ్నం అవ్వడం. ఇంద్రుడు చెప్పిన ఈ మాటల అర్థం ఏమిటో మరి మనం అర్థం చేసుకున్నాం కదా. బ్రహ్మ మొదలుకొని పిపీలిక అంటారు. పిపీలిక అంటే చీమ వరకు కూడా ఏ జీవి అయినా సరే భౌతిక భోగాలు అనుభవించడానికి కాదు సృష్టింపబడ్డది, చీమ నుంచి బ్రహ్మదేవుడి వరకు కూడా. కాబట్టి భగవంతుడికి సర్వస్వాన్ని అర్పించడానికే ఉద్దేశింపబడ్డారు. అంటే ఆ భగవత్ తత్వాన్ని తెలుసుకోవడమే మనకు ధర్మం. మానవ జీవితంలో అది మానవుడికి ఉన్న తెలివి వల్ల మరి అది సాధ్యపడుతుంది. కానీ ప్రతి జీవి కూడా చివరికి గమ్యం అదే. ఏమిటి అంటే మరి భగవంతుడి భక్తిలో నిమగ్నమైనప్పుడు ఆటోమేటిక్గా శుద్ధ భక్తిలో ఆ శరణాగత స్టేజ్లో ఉన్నప్పుడు భగవద్ధామం అదే వస్తుంది. భగవద్ధామం కోసం కాకుండా అటువంటి స్థితిని ఆ ముక్తి కోసం కాకుండా కేవలం ప్రేమ కోసం భగవంతుడి మీద భక్తితో మనం గనక ఆ స్థితికి ఎవరైనా రావడమే మరి ఈ ప్రతి జీవికి అదే ధర్మం. చీమ మొదలు బ్రహ్మదేవుడి వరకు అని చెప్తున్నారు. సో అప్రయత్నంగా వాళ్ళు అలాంటి స్థితిలోకి వెళ్ళినప్పుడు ఆటోమేటిక్గా వాళ్ళు మరి ఆ లాభాలన్నీ పొందుతారు. ముక్తి ఇవన్నీ కూడా ఇక తర్వాత అవే వస్తాయి. ముందు ఆ స్థితి అనేది డెవలప్ చేసుకోగలిగి ఆ స్థితిలోకి వెళ్ళగలగడమే ఏ జీవికైనా ధర్మం. అయితే
అన్ని జీవులకు ఈ తెలివి లేదు కాబట్టి, మానవుడికి మాత్రమే ఈ తెలివి ఉంది కాబట్టి, మానవ జీవితంలో ఇది సాధించడం ఇంకా సులువు. మానవ జీవితం వచ్చినప్పుడు ఆ అవకాశాన్ని ఉపయోగించుకోవాలి అని చెప్తున్నారు. మిగిలినవన్నీ మరి క్రమేణా అవి మానవ జీవితం వరకు వచ్చి మరి 84 లక్షల జీవరాశులు ఉన్నాయి. క్రమంగా ఏదో పుణ్యం వచ్చినప్పుడు మానవ జన్మ వస్తుందని చెప్తున్నారు కదా. అలా వచ్చిన ఈ మానవ జన్మను మనం దానికి ఉపయోగించుకోవాలి. ఎందుకు అంటే మరి ప్రతి జీవికి కూడా ఇదే చరమధర్మం అని చెప్తున్నారు. ఏది? భగవంతుడి పట్ల ఆ భక్తి భావాన్ని డెవలప్ చేసుకోవటం. అంటే భగవత్ తత్వాన్ని మనం ఎప్పుడైతే ఆ ప్రేమతత్వాన్ని అలవర్చుకుంటామో అది భగవత్ తత్వం. ఆటోమేటిక్గా శుద్ధ భక్తిలో ఉంటాం. ఆ స్టేజ్ వస్తే ఇక మిగిలినవి అన్ని భోగాలు ఎలా ఉన్నా ముక్తి అన్నీ అవే అప్రయత్నంగానే వస్తాయని ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్పారంటే, శరీరంలో ఎన్నో భాగాలు ఉన్నాయి. మరి మనం ఒక్కొక్క భాగానికి భోజనం పెడుతున్నామా? మనం ఉదరానికి భోజనాన్ని పంపిస్తున్నాం. అక్కడి నుంచి ఆటోమేటిక్గా అన్ని భాగాలకి లాభం వస్తుంది. అలాగే మరి భగవంతుని తృప్తిపరిస్తే అన్నీ కూడా ఆటోమేటిక్గా అవే జరుగుతాయి అని చెప్పి, అలా భగవంతుణ్ణి తృప్తిపరచడమే ప్రతి వ్యక్తికి కర్తవ్యం. అప్పుడు అప్రయత్నంగానే ఆ మనిషికి తృప్తి అనేది కలుగుతుంది అని చెప్పి చెప్తున్నారు. అంటే భగవంతుడి మీద భక్తి రాగానే ఎంతో డబ్బు వచ్చేస్తుంది అది ఇదని కాదు. ఏది అక్కర్లేనటువంటి తృప్తి, ఎటువంటి స్థితినైనా మనం తట్టుకునేటటువంటి ధైర్యము, అవన్నీ కూడా ఆ భగవద్భక్తిలో ఉన్నప్పుడు ఏది కూడా బాధించని స్టేజ్కి వెళ్తాం. ఏది కూడా కావాలి అని అసంతృప్తి లేని తృప్తిలో ఉంటాం. కాబట్టి ఆ స్థితి వస్తుంది అని చెప్తున్నారు. అలాగే మళ్ళీ 8th భాగవతం 8వ స్కందంలో ఇలాంటిదే ఇంకో శ్లోకం. అంటే భాగవతంలో అన్ని భక్తి కంటే ముక్తి విశిష్టం అనేవన్నీ సేకరించి ఇక్కడ మనకి చెప్తున్నారనమాట. గజేంద్ర మోక్షం అది. గజేంద్రుడు ఏమంటాడు అంటే, ప్రభు భక్తితో నీకు సేవ చేయడం వల్ల కలిగే ఆనందం రసాస్వాదం నాకు తెలీదు, అందుకే నేనేదో సాధారణంగా ఒక చిన్న చిన్న వరాలు కోరుకున్నాను. కానీ నీ శుద్ధ భక్తులైన వాళ్ళు మహాత్ముల యొక్క పాదాలను సేవిస్తూ వాళ్ళు ఈ ఐహిక వాంఛలన్నిటి నుంచి కూడా ముక్తి చెందుతారని, వాళ్ళ దివ్యానందంలోనే నిరంతరం మునిగి తేలుతూ ఉంటారని, కేవలం నీ దివ్య గుణాలను కీర్తించడంతోనే వాళ్ళు తృప్తి చెందుతారని నాకు తెలుసు. అందుకే అలాంటి వారికి కోరుకొనదగినది ఇంకేది కూడా ఉండదు. సో స్తుతిస్తున్నాడనమాట. మరి భగవంతుని రక్షించమని ప్రార్థించాడు కదా, దానికి కూడా అంటున్నాడు, నేనేదో సాధారణమైన వరం అడిగాను, కానీ గొప్ప గొప్ప భక్తులు వాళ్ళిక దేన్ని కూడా కోరుకోరు అని చెప్పి స్తుతిస్తాడు. ఆ తర్వాత భాగవతంలో వైకుంఠనాథుడు దుర్వాసమునితో ఈ రకంగా అంటారు. ఏమని అంటే, భగవంతుడు దుర్వాసమునితో చెప్తున్నారు 9వ స్కందంలో, నా శుద్ధ భక్తులైన వాళ్ళు నిరంతరం భక్తిలో ఉండడం వల్లనే వాళ్ళు ఆ భక్తితోనే ఆనందాన్ని పొందుతారు, సంతుష్టులవుతారు. అందుకే ఈ క్రింద 5 విధాల ముక్తుల్లో వాళ్ళు దేనిని కోరుకోరు. ఏమిటి? భగవంతుల ఐక్యం అవడం, మరి నా లోకంలో నివసించడం, సామీప్యం, నా షడ్గుణ ఐశ్వర్యాలను పొందడం, నాతో సమానమైన దేహ లక్షణాలు పొందడం, అలాగే నాతో వ్యక్తిగత అనుబంధాన్ని కలిగి ఉండడం, సాయుధ్యం, సారూప్యం, ఇవన్నీ ఉన్నాయి కదా, సాష్టి, ఈ 5. అందుకని నా నిజమైన భక్తులు నా భక్తిలో ఆనందాన్ని పొందుతారు. కానీ ఈ ముక్తి 5 ముక్తులలో వాళ్ళు దేనిని కూడా కోరుకోరు. ఈ 5 ముక్తుల్లో వాళ్ళు ఆసక్తి చూపరు. ఐహిక ఐశ్వర్యాలు కానీ ఐహిక ముక్తిని కానీ వాళ్ళు తృణప్రాయంగా చూస్తారని నువ్వు గ్రహించవచ్చు అని దుర్వాసుడితో భగవంతుడే చెప్తాడు. అంటే భక్తులు యొక్క లక్షణాలు చెప్తూ. అలాగే నాగపత్నులు ఉన్నారు. ఎవరు? కాళీయుడు ఉన్నాడు కదా, కాళింది నది కాళీయుడు. మరి అతను అందరినీ అక్కడ విషంతో యమున అక్కడ అంతా నీటినన్నిటిని కలుషితం చేయడం వల్ల భగవంతుడు శ్రీకృష్ణుడు మరి చివరికి కాళిందుడిని అతని గర్వాన్ని అణచటం చూస్తాం. అప్పుడు ఈ కాళిందుడి భార్యలు ఈ నాగపత్నులు అందరూ ప్రార్థిస్తారు రక్షించమని, అతన్ని చంపవద్దని. అందుకని భగవంతుడు కాళింది అతన్ని చంపకుండా వదిలేసి గర్వాన్ని అణచడం చేయడం జరుగుతుంది. సో నాగపత్నులు అప్పుడు స్తుతిస్తారు భగవంతుడిని. అది భాగవతంలో 10వ స్కందంలో చూస్తాం. అక్కడ వాళ్ళు ఏమని స్తుతించారు అంటే, ప్రభు నీ చరణకమల ధూళి
ఎంతో ఆశ్చర్యమైన ప్రభావం ఉంది దానికి. ఆ ధూళి కణం గనక సోకిందంటే ఎవరికైనా, వాళ్ళు అలాంటి కణం సోకిన అదృష్టశాలి, భాగ్యశాలి స్వర్గలోకాల కోసం గాని, సర్వలోకాధిపత్యం కోసం గాని, సిద్ధిశక్తి కోసం గాని, ఆఖరికి బంధ విమోచనం కోసం గాని ఆరాటపడడు. ఎవరు? భగవంతుడి యొక్క చరణకమల ధూళి సోకిన ఏ వ్యక్తి అయినా ఎటువంటి కోరిక, సర్వలోకాధిపత్యం వద్దంటాడు, సిద్ధశక్తులు వద్దంటాడు, భవబంధ విమోచనాలు కూడా చివరికి కోడుకోడు. నీ యొక్క పాదకమల రజాన్ని అంటే ఆ ధూళిని ఆరాధించే వ్యక్తి తక్కిన సిద్ధులన్నిటినీ కూడా తృణప్రాయంగా తీసివేస్తాడు అని చెప్పి వాళ్ళు నాగపత్నులందరూ ఈ విధంగా భగవంతుణ్ణి స్తుతించారు. ఈరోజు క్లాసు మరి ఇంతటితో ముగిద్దాము. మరి నెక్స్ట్ ఇంకొక మీటింగ్ ఉన్నది, రేపు మళ్ళీ దీన్ని కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ప్రశ్నలు ఏమైనా ఉంటే చూద్దాము.